بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على خاتم الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، މިދޮޑަން ތިންމެ ޢިއްޒަތްތެރި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑު ކުރިއަށް މިގެންދަނީ ވިޔަފާރިއާ ބެހޭގޮތުން. އެގޮތުން މިއަދު އަޅުގަނޑު ބަލާލާނީ ދެބަޔަކަށް، ދަރަންޏާ ބެހޭގޮތުން، ރަހުނާ ބެހޭގޮތުން. އަދި ފުރަތަމަ ދަރަންޏާ ބެހޭގޮތުން ބަލާއިރު، އެޔަށް މި ކިޔަނީ ގަރޮލު، ގަރޮލު. އެން دفع مال لمن ينتفع به ويرد بدله. އެއީ މީހަކަށް މުދާ ދިނުމެއް. ދެން އޭތި އޭނާ ބޭނުންކޮށްފަ، އޭގެ ބަދަލު އޭނާ ފަހުން ރައްދުކުރުން. އެޔަށް މި ކިޔަނީ ދަރަންޏެއް. އާދެ، އެއީ ޝަރުޢުވެގެންވާ ކަމެކޭ ދަރަންޏަކީ. އެ ޤުރުއާނާ ޙަދީޘްފުޅު ތަކުން އެކަމަށް ދަލީލު ކުރޭ. އަދި މުސްލިމުންގެ ޙާޖަތްތައް ފުއްދާދިނުމަށޭ ގުޅިފަވަނީ. އަދި އެމީހުންނަށް ދިމާވާ އުނދަގޫ ކަންކަން ފިލާދިނުމާއި ގުޅިފަވަނީ. އެހެންވީމައި ދަރަނި ދިނުމަކީ އިސްލާމް ދީނުގަ ހުއްދަ ކަމެކޭ. އަދި މީގެ ދަލީލަކީ، އަބީ ހުރައިރަތު ރަޟިޔަﷲ ޢަންހު ބަޔާން ކުރަން، ރަސޫލު استلف من رجل بكرا. އާދެ، މީހެއްގެ ފަރާތުން ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ބަކުރު، އޭގެ މާނައަކީ ކުޑަ ޖަމަލެއް ދަރަންޏެއްގެ ގޮތުގަ ނެންގެވި. فتقدم عليه إبل الصدقة. ދެން އެކަލޭގެފާނަށް ހުށައެޅުނޭ ޞަދަޤާތުގެ ޖަމަލުތަކެއް. فأمر أبا رافع يقضي الرجل بكره. ދެން އެއްކަލަ ދަރަނި އަދާކުރުމަށްޓަކާ އެއްކަލަ ޞަދަޤާތުގެ ގޮތުގަ ލިބުނު ޖަމަލުތަކުގެ ތެރެއިން ޖަމަލެއް އެބޭފުޅާ ދެއްވުމަށް އަބީ ރާފިޢުގެ އަރިހުން އެދުނެ. لم أجد فيها إلا خيارا رباعيا. އެހެންނަމަވެސް އެވަގުތު ހުރި ޖަމަލުތަކަކީ ހައަހަރުން ހަތްއަހަރާ ދެމެދު ބޮޑެތި ޖަމަލުތަކެއް. ދަރަނީ ގޮތުގަ ނެގި ކުޑަ ޖަމަލެއް. އެހެންނަމަވެސް މިހާރު ދަރަނި އަދާކުރުން މީރި ބޮޑެތި ޖަމަލުތަކެއް. أعطاه إياه، ބަޔާންކުރެއްވޭ އެ ބޮޑު ޖަމަލެއްވިޔަސް މައްސަލައެއް ނެތޭ ދޭށޭ. إن خيار الناس أحسنهم قضاء. إن خيار الناس، އެންމެ ރަނގަޅު މީހުންނަކީ ދަރަނި އަދާކުރާއިރު އެންމެ ފުރިހަމަޔަށް ދަރަނި އަދާކުރާ މީހުން. އެހެންވީމަ މި ޙަދީޘްފުޅުން އެބަ އެނގިގެން ދޭ މައްސަލައެއް ނޫންކަން ދަރަނި ނެގުން އަދި ދަރަނި އަދާކުރުން. އަދި ދަރަނި އަދާކުރުމުގަ މައްސަލައެއް ނޫންކަން ދަރަނި ފުރިހަމައިން އަދާކުރުން. ދޭ އެއްޗަށްވުރެ ރަނގަޅު އެއްޗެއް ދިނުން. އެ މައްސަލައެއް ނޫންކަން ވެސް އެބަ އެނގޭ. އެހެންވީމަ މީ ދަރަނި ނެގުން ހުއްދަކަމުގެ ދަލީލެއް. އަނެއް ދަލީލަކީ، ما من مسلم يقرض مسلما قرضا مرتين. މީހަކު އަނެއް މީހާގެ އަތުން ދެފަހަރަށް ދަރަނި ނަގާފިނަމަ، كان كصدقتها مرة. އެއީ ޞަދަޤާތެއް ދިނުން ފަދަ ކަމެކޭ. މީހަކު ވާގެ ދެފަހަރަށް ދަރަނި ދީފި ނަމަ، އެއީ އޭނަ ޞަދަޤާތެއް ދިނުން ފަދަ ކަމެކޭ. އެ މި ޙަދީޘްފުޅުން ވެސް އަޅުމެން ދަލީލު މިކުރަނީ ދަރަނި ނެގުން އޭގެ ޒާތުގަ ހުއްދަ ކަމެއް. އޭގެ މާނައެއް ނޫން ކޮންމެ ކޮންމެ ކަމަކަށް ދަރަންޏެއް ނެގުން. އެއީ ވަރަށް ބޮޑު ހައްގެއް. އެ އަޅުމެން އެނގެނީ ޝަހީދުން ވެސް ޔުޣްފަރު، ޝަހީދުން ހުރިހާ ކަމެއް ﷲ ފުއްސަވައި، ދަރަނި ފިޔަވައި. އެހެންވީމަ ޙާޖަތުގަ ޟަރޫރީ މުހިއްމު ކަންކަމަށް އަސްލު ދަރަނި ނެގުން ވަނީ ބޭކާރު ނުވަތަ ހުއްދަ ކަންކަމަށް މާބޮޑު ދަރަނި އަސްލަކީ ނުނެގުން. ދެން ދަރަންޏާ ބެހޭ ބައި ޝަރުޠުތަކަށް އަޅުން ބަލާލާއިރު ބައި ޙުކުމްތަކަށް، لا يجوز للمسلم أن يقرض أخاه بشرط أن يقرضه بعد ذلك إذا رد عليه قرضه. لا يجوز للمسلم أن يقرض أخاه بشرط أن يقرضه بعد ذلك إذا رد عليه قرضه، لأن المقروض اشترط نفعا، وكل قرض جر منفعته فهو ربا. كأن يسكن داره مجانا أو رخيصة أو يعيره دابة أو شيء آخر وغير ذلك من المنافع، فإن من الجماعة النبي صلى الله عليه وسلم أفتوا بما يدل على عدم جواز ذلك. އާދެ، ދަރަނި ދޭއިރު އަޅުމެން އެނގޭނެ އެއާ އެއްކޮށް ފައިދާއެއްލާން ޝަރުޠުކޮށްފަ ދިނުން އެއީ ހުއްދަ ކަމެއް ނުވެ މިކަން ރިބާއެއް. މިސާލަކަށް ބޭފުޅަކަށް ދަރަނި ދެނީ 2000 ރުފިޔާ. ދޭއިރު މިބުނަނީ 4000 ރުފިޔާ ދޭށޭ. މި ހާލަތުގަ އެއަށް މިކިޔަނީ ކޯއްޗެއް؟ އިތުރުވާ ބައި މިކިޔަނީ ރިބާއޭ. އެ ހުއްދައެއް ނޫން. ދެން މިހާރު މިއަންނަނީ ފައިދާއެއް ކޮށްދިނުން. ޝަރުތު ކުރަނީ ކޮންމެސް ފައިދާއެއް ކޮށްދޭން. ދަރަނި ދޭއިރު، ދަރަނި ދިނީމަ އޭނަ ޝަރުތު މިކުރަނީ އަހަރެން ކޮންމެސް ފައިދާއެއް އިތުރަށް ކޮށްދޭނަމޭ. ދެން އޭނަ އެލާރި ދައްކާނެތާ ފަހުން. އެކަމް އިތުރަށް މި ޝަރުތެއް ކުރަނީ އަހަރެން އިތުރު ފައިދާއެއް ކޮށްދޭނެ. މިސާލަކަށް، ގެއެއް ކޮޓަރިއެއް މުއްދަތަކަށް ހިލޭ ދޭނަމޭ. ނުވަތަ އަގުހެޔޮކޮށްލަ ދީފާނަމޭ. ނުވަތަ އެހެންވެސް ފައިދާއެއް ހުރި ކަމެއް އޭނާ އިތުރަށް ޝަރުތެއް ކޮށްފަ ދޭ ނަމަ، މި ހާލަތުގަވެސް އެ ހުއްދައެއް ނުވާނެ. މިބުނެތި އެނގިއްޖެ. މިހާރު ދަރަންޏެއް ދެނީތާ. ދަރަންޏެއް ދީފަ އިތުރު އެ ދަރަނި ދިނީމަ އަސްލު އޭނަ މި ޝަރުތެއް މި ކުރަނީ. އެ ދަރަންޏާ އެއްކޮށް މާކެ މިހާ ދުވަހު އެއް ހަފްތާ އަހަރެން ގޭގަ ހުރެވިދާނެ ހިލޭ. އެގޮތަށް މި ޝަރުތު ކޮށްފި ކަމުގަ ވާނަމަ، އެ ޝަރުތު ރަނގަޅެއް ނުވާނެ. ސަބަބަކީ ރިބާ ގޮތަށޭ ވަނީ. ދެން ޢިލްމުވެރިން ވަރަށް ބޮޑަށް ވާހަކަ ދައްކާ އަޅުގަނޑު ސިހާ މުޅިއަކުން ސާފެއް ނޫން. އެހެންވީމަ އެ ބަޔާން ނުކުރާނެ. އެހެންނަމަވެސް ޚުލާޞާއަކީ ދެ ހާލަތެއް ވޭ މީގަ. ފުރަތަމަ ދަރަނި ދިނުމުގެ ކުރިން އާދައިން އެބަ ހަދިޔާ ދީ ހަދާ މީހުން. މި ހާލަތުގަ މައްސަލައެއް ނޫން ފަހުން ހަދިޔާ ދިނަސް. ފުރަތަމަ ދަރަނި ދިނުމުގެ ކުރިން ދެމީހުންނަކީ ރައްޓެހިން އެކަކު އަނެކަކަށް ހިލޭ ސައިދީ ހަދާ މީހުން. ދަރަނި ދިނުމަށްފަހުވެސް އެ ސައިއެއްޗިހި ހިލޭ ދިނުމަކީ މައްސަލައެއް ނޫން. އެނގިއްޖެތަ؟ އެ ފުރަތަމަ ހާލަތު. ދެވަނަ ހާލަތަކީ ކުރިން އެއްވެސް ގުޅުމެއް ނެތް، ހަދިޔާ ބަދަލެއް ނުކުރެވޭ، މިފަދަ ކަމެއް ނެތް، ދަރަނި ދިން ފަހުން އޭނާ މި ހިލޭ އެއްޗިހި ދިނުމާ، ހަދިޔާ ދިނުމާ މިކަންކަން މި އަންނަނީ. ދަރަނި ދިނީމަ މި އެއްޗިހި ދޭނަމަ ރަނގަޅެއް ނުވާނެ. ދަރަންޏަށްޓަކާ ދަރަނި ލަސްކޮށްދޭން ވެގެން، އޭނަ ލަސްކޮށްދީފާނެތީ، ކުޑަކޮށް ލުއިކޮށްދީފާނެތީ، އޭނަ ހަދިޔާ އެއްޗެއް މި ދެނީ. މި ހާލަތުގަ ރަނގަޅެއް ނުވާނެ. ދެވަނަ ހާލަތަކީ އޭގެ ބޭނުމެއް ނެތި ދިނުން. އޭނަ ދެން އެހެން އުޅެލާ ހަދިޔާ ދިނީ ހަމަ. އޭތި ކިހިނެއްތޯ ވާނީ؟ އެ އަޅުގަނޑަކަށް ނޭނގެ ބުނާކަށް. ބައެއް ބޭފުޅުން އަރިހުގައި ރިބާއަށް ވަދެދާނެ. އެ ފައިދާއެއްތާ އެތޯ؟ ކުރިން ނުދޭ އެއްޗެއް ފަހުން މި ދޭން ފެށީ. އެކަމު ހަނަފީ މަޒްހަބު އަޅުގަނޑު ހިތުން އޭގަ އޭނަގެ ނިޔަތަކީ ދަރަންޏަށްޓަކާ ދޭނަމަ ރަނގަޅެއް ނޫން. އެއީ އަޅުގަނޑަށް ދޭހަވި ގޮތް. ކޮންމެސް އެ އެހާ ރީއްޗަކަށް ސާފު. އެނގިއްޖެތޯ؟ ދެން أن يكون المقترض جائز التصرف بالغا عاقلا رشيدا يصح تبرعه. ހަމަ އެގޮތަށް ދަރަނި ނަގާ މީހާ މި ވާން ޖެހެނީ އަޅުމެން އެނގޭނެ ޣަރަޟު. ޣަރަޟަކީ ދަރަނި. އެމަ أن يكون المقرض، އެ މީހާ މި ވާން ޖެހެނީ جائز التصرف، މުއާމަލާތްތައް ކުރުން ހުއްދަ މީހަކަށް. ކޮބާ މުއާމަލާތް ކުރުން ހުއްދަ މީހުންނަކީ؟ ކޮންބޭފުޅަކަށް ބުނެދޭނީ މުއާމަލާތް ދީނުގަ ކުރުން ހުއްދަ ޝަޚްޞުންނަކީ ކޮބާތޯ؟ ކީއްތަ؟ އަޑުކޮށްޗާ. ބާލިޣު ބުއްދި ސަލާމަތުން ހުރި، ދެން ބާލިޣު ބުއްދި ސަލާމަތުން ހުރި ރަނގަޅަށް އެކަންކަން ބެލެހެއްޓޭ ފަދަ މީހަކަށް ވާންޖެހޭ. އެން އެމީހާއަކީ އެފަދަ މީހެއް އަޅުމެން އެނގޭނެ ދަރަނި ނަގާ ދަރަނި ދިނުން މިވަނީ. އެފަދަ މީހަކަށް އަޅުމެން އެނގޭނެ މި މުއާމަލާތްތައް ކުރެވޭނެ. މީހެއްގެ އަތުން ދަރަނި ނަގާ ދަރަނި މި މުއާމަލާތްތައް ކުރެވޭނެ. ليس للمقرض أن يشترط زيادة في ماله الذي أقرضه. އެމަ މުޤްރިޟު މި ކިޔަނީ ދަރަނި ދޭ މީހާ. އެމަ ދަރަނި ދޭ މީހާ މި ވާންޖެހޭ جائز التصرف، ތަޞައްރުފް ކުރުން ހުއްދަ މީހަކަށް. އެއީ ކުރިން ބަޔާން ކުރި ފަދައިން ދެ ބޭފުޅުން ބަޔާން ކުރި ދޯ. ބާލިޣުވެފަ ހުރި، ބުއްދި ސަލާމަތުން ހުރި، އެ ކަންކަން ރަނގަޅަށް ބެލެހެއްޓޭ މީހަކަށް. އެމަ ކުޑަކުޑަ ކުދިން މި ދޭ ދަރަނި ރަނގަޅެއް ނުވާނެ. އެ ބާލިޣެއްވެސް ނުވާނެތާ. އަނެއްކާ ބާލިޣުވެސް ބައެއް މީހުންނަށް ކިހާ ރަނގަޅަށް ތަޞައްރުފު ކުރަން ރަނގަޅު ނޫން. މި ޙާލަތުގަ އެމީހާ ދޭ ދަރަނިވެސް ކިހިނެއް ރަނގަޅެއް ނޫން. ތިނެއް، ليس للمقرض أن يشترط زيادة في مال الذي أقرضه. ދަރަނި ދޭމީހާ ޝަރުޠުކޮށްގެން އޭނާގެ ޝަރުޠެއް ގޮތުގަ އޮވެގެން ނުވާނެ އިތުރަށް މުދާ ދިނުން. ދަރަނި ދެނީ 3000، އޭނަ ޝަރުޠު މިކުރަނީ 5000 ދޭންވާނެ. އެގޮތަށް ޝަރުޠު ކުރުމަކީ ކޮބާ؟ ރިބާއެއް. فلا يجوز له أخذها بل يقتصر على المبلغ الذي دفعه للمقرض أولا. އެހެން ހުއްދައެއް ނުވާނެ އިތުރު އަދަދަށް ދިނުމެއް. ދައްކާއިރު ދައްކާނެ 3000. އެން. އަދި ހަތަރެއް، إذا رد المقترض على المقرض أحسن مما أخذ منه. ދެން ސުވާލަކީ، ދަރަނި ދެއްކިއިރު 3000 ދިނީ، ދަރަނި ދެއްކިއިރު އޭނަ މި ދެއްކީ 3500 ރުފިޔާ. ސުވާލަކީ މީ މައްސަލައެއްތޯ ނޫންތޯ؟ ދަރަނި ދޭމީހާއަށް ހިފޭނެތޯ އެއްކަލަ އިތުރު 500؟ ޝަރުޠެއް ނެތް، ކުރިޔަކުން ނެތް ކޮށްފައި 3500 ދޭކަށް. އާދެ، އޭރު މައްސަލައެއް ނޫނޭ. އެއްބަސްވުމުގައި ނޯންނާނެތާ. ފުރަތަމަ ދަރަނި ނެގިއިރަކު ނެތްތަ އެއްބަސްވެ 3500 ދޭންޖެހޭ. އެ ހާލަތުގަ ރަނގަޅެއް ނުވާނެ. އޭރު ރިބާތައެއް. މިހާރު ނެގިއިރު ތިބޭފުޅާ އެއްބަސްވެފައި އަޅުގަނޑު 3000 ނެގި. އެއްވެސް ވާހަކައެއް ނުދައްކަން. ފަހުން ދިންއިރު މިދިނީ 3600 ރުފިޔާ، 500 ރުފިޔާ. ސުވާލަކީ ތިބޭފުޅާ ހިފޭނެތޯ އެ ލާރި އިތުރުވި ބައި؟ އަޅުގަނޑަށް އެވަރު ދެވިދާނެތޯއޭ ފުރަތަމަ އެއްކަން. ދެ؟ އަދާކުރި ފުރިހަމަ އިތުރަށް މި ދެއްކީ. އާއި މައްސަލައެއް ނޫން އެއީ. މައްސަލައެއް ނޫން، އަނެއްމެން ހިފޭނެ ވެސް މެ. އެ ދެންމެ އަޅުގަނޑު ބަޔާންކުރި ޙަދީޘް ނަބީ ޞައްލަﷲ އެއްކަލަ ޅަބަކަރި ނަންގާފަ ދަރަނީ ގޮތުގަ މާ ފުރިހަމަ ބަކަރި އަނެއް ޖަމަލު ނަންގާފަ އެއަށްވުރެ ރަނގަޅު ޖަމަލެއް މި ދެއްވި ފެށިއިރު. އެހެންވީމަ އޭގެ ތަފާތެއް އެބައުޅޭ. އިތުރުވުމެއް ނެތް. އެހެންނަމަވެސް ނަބީ ޞައްލަﷲ ބަޔާން ކުރެއްވި އޭގެ މައްސަލައެއް ނެތޭ. އެންމެ ރަނގަޅު މީހުންނޭ ދާއިރު ރަނގަޅަށް ކުރެވެން އަދާކުރުން. ފަހެ އެ މެޔަށްފަހު އެ މިތަން ސާފުވެން. أن يكون المقرض مالكا لما يقرض. ދަރަނި ދޭއިރު އެއްކަލަ ދަރަނި ދޭ ފައިސާގެ މިލްކުވެރިޔަކަށް އޭނަ ވާންޖެހޭ. އޭނަގެ މިލްކުގަ ނެތް އެއްޗެއް ދަރަންޏެއްގެ ގޮތުގައި ނުދެވޭނެ. އެހެންތަ؟ އަޅުގަނޑު އަތުގަ ނެތް ލާރި އަޅުގަނޑަކަށް ދަރަންޏެއް ގޮތުގައި ދެވޭނެތަ؟ އެހެންނެއް ނުދެވޭނެ. އާދެ، އެއަށްފަހު މި އަންނަނީ ރިބާގެ މުއާމަލާތްތައް. މިހާރު ބެންކުތަކުން ދަރަނީގެ ގޮތުގަ މީހުންނަށް ލާރި ދޭއިރު އެނަގާ އިންޓްރެސްޓް، ނޯ؟ އިތުރަށް މިނަގާ އިންޓްރެސްޓަކީ އެއީ ރިބާއެއް. ދެމީހުން މިވަނީ ޝަރުތުކޮށްފަ ދޭއިރު ވަކި ޕަސެންޓެއް މިވެނި މަހަކުން މަހަކު އިތުރުވަމުން ދާނެ. އެބަޔަކީ ވާނީ ރިބާ. އޭގެ އަޅުމެންނެގެ މިހާރު އެބަހުރި އިސްލާމިކް ބޭންކުތައް ދޯ؟ އިސްލާމިކް ބޭންކުތަކުން އަޅުމެން އެނގޭނެ ބީއެމްއެލް ވެސް އެބައިން އިސްލާމިކް، ބޭންކް އޮފް މޯލްޑިވްސްގެ. އެތަންތަނުން ނަގާ އެއްޗެއް އަސްލަކީ ރަނގަޅުވާނެ. ހަމައެގޮތަށް އިސްލާމިކް ބޭންކުން މި ނަގާ ލޯނު އެއްޗެއްސަށް ވެސް އެމީހުން އިންނާނެ ކޮންމެސް ވިޔަފާރިން އެ ކޮށްފަ އިތުރު ޕަސެންޓެއް ކޮންމެސް ލާގޮތަށް. އެ ރިބާއިގެ ގޮތުގައި ނުހިމެނޭ ކަމަށް މި އެނގިފަ އޮތީ. އެހެންވީމަ މީ ދަރަންޏާ ބެހޭ. އެއަށްފަހު މި ރަހުނު. ރަހުނުގެ މާނަޔަކީ ކޮބާ؟ އަދި މިއަކު ސުވާލެއް. މިހާރަކަށް މި ނިޔާވަނީ މި އަޅުގަނޑު ދަރަނި ސޯރި ގޮތުން ނަގާ، އުސްތާޛު ނަގާ ގޮތި އޮއްވާ އަޅުގަނޑުމެންނަށް ނުދައްކާނެ ހުންނާނެ. ވަރަށް ގިނަ ދުވަސް ކޮށްފަ އަޅުގަނޑު ނިޔާވީމަ ދަރަނި. ނިޔާވީމަ ދެން ދެކޮޅުން މިކަން މި ކުރަނީ ކުރަނީ ދެން ކަނޑާލީ. ދަރަނި މާފު އަސްލު އޭނަ މާފު ކުރާކަށް ނޫން ހުރީ. ނިޔާވީމަ މި މާފު. އެ ހާލަތުގަ ކިހިނެއްތޯ؟ މިހާރު އޭނަ އަމިއްލަ، އެވެސް މަޖުބޫރުކަން ނެތް، އަމިއްލަ އިޚްތިޔާރުގަ އޭނަ ވަނީ މާފު ކޮށްދީފި. އެ ހިސާބު މާފުވީތާ ދޯ؟ އޭނަ މިސާލަކަށް މަރުވިޔަސް އެކްސިޑެންޓެއް ވިޔަސް އޭނަ މާފު ކޮށްދީފި ހިތުން ރުހުމުން ދެން މާފު ކުރާނީ ދޯ؟ އަމިއްލަ އިޚްތިޔާރުގަ މަޖުބޫރުކަމެއް ނެތޭ މިޖެ މާފު ކުރެވިފައި. ދެން އޭނަ އަޅުމެން އެނގޭނެ މަރުވީމަ މިހާރު މީހުން ދާނެ ދަރަނި ހޯދަން. ދިޔަ އެގޮތަށް ވެސް އޭނަ ހޯދެން އޮންނާނެ ދޯ؟ ކޯޓު މެދުވެރިކޮށް އެ ލިޔެކިޔުން އޮވެއްޖިއްޔާ، ކޯޓަށް ހުށަހަޅާނެސް އެ ދަރަނި ބޭނުމެއް ހޯދޭނެ. ދެން އަމިއްލައަށް އަޅުގަނޑު މާފް ދީފި، އަޅުގަނޑު މިހާރު ތިޔަ އަފޫކޮށްފީމޭ، މާފްކޮށްފިއޭ ބުނީމަ އޮތީ މާފް ވެފަތާ، އޭނަ އަމިއްލަ އިޚްތިޔާރުގައި ބުނީ. އެން. އާދެ، ރަހުނު މި ކިޔަނީ އަޅުމެން އެނގޭނެ އެއީ ދަރަނި ދޭއިރު އިތުބާރެއްގެ ގޮތުން އަނެކަކަށް ދޭ ބަހައްޓާ މުދަލެއް. އޭގެން އަސްލު މި ވާޖިބުކަމެއް ނޫން، ހުއްދަކަމެއް މި. އަނެކަކަށް އިތުބާރެއް ގޮތުގަ ކޮންމެސް މުދަލެއް އެއްޗެއް ބާއްވާފަ، އެއްކަލަ ދަރަނި ދީފަ، އޭގެ ބަދަލުގަ އޭނަ އަނެއް ދަރަނި ދިން މީހާޔަށް ބާތުގަ މި ބާއްވަނީ ކޮންމެސް އެއްޗެއް، މިސާލަށް ވެދާނެ ދޯންޏަކަށް ވެސް، ރަޖިސްޓްރީއަކަށް، ގެޔަކަށް ވެސް، ބަކައްޓަކަށް ވެސް. އެއީ ހުއްދަ ކަމެއް، އެއީ ރަހުނަކީ. ޤުރުއާނުގަ ވަނީ އެކަން ހުއްދަ މަޝްރޫޢުކަން ބަޔާން ކުރެވިފަ. وإن كنتم على سفر ولم تجدوا كاتبا فرهان مقبوضة. ބަޤަރާ ސޫރަތު 200 ވަނަ އާޔަތް، 83 ވަނަ އާޔަތް. ތިޔަބައިމީހުން ދަތުރެއްގެ މަތީގަ ވާނަމަ، ލިޔާނެ މީހަކު ތިޔަބައިމީހުން ނުލިބިއްޖެ ނަމަ، އަސްލަކީ އަޅުމެން ދަރަނި އެއްޗެއް ލިޔުން. އެހެނަސް ލިޔާނެ މީހަކު ނެތް. އެހެން ވެއްޖެ މި ހާލަތުގަ ދަރަންޏެއް ބާއްވާ، ރަހުނެއްގެ އެއްޗެއް ބާއްވާށޭ. ދެން މިތާ ސުވާލަކީ ދަތުރެއްގައި އޮތީ، ދަތުރެއް ނޫން ވެއްޖެ ބޭއްވޭނެހޭ؟ ކޯ ޖަވާބަކީ؟ އެއީ ކީއްވެ؟ އެއީ އެ ދަރަނި ނުދައްކާފިއްޔާމު، އޭގެ ބޭނުން އަނެއް ފަރާތުން ހިފަންޓަކަތާ. މިތާ މި خرج مخرج الغالب، އެއީ ދެން މިސާލެއްގެ ގޮތުގައި ދަތުރު ބަޔާން. ކޮންމެ ދަތުރުގަ އެކަންޏެއް ނޫނޭ، ރަހުނު ދޭން އެ މާނައެއްގައެއް ނޫނޭ. އެހެންވީމަ، ކޮންމެ ލާޒިމެއް ނޫން ދަތުރެއްގަ ހުންނައިރޭ، ވިޔަފާރި ކުރާއިރޭ ރަހުނު ބާއްވާން. ޤުރުއާނުގަ އޮތީ އެހެން ބޭފުޅަކަށް ވިސްނިދާނެ. އެހެނަސް އެއީ ރަނގަޅު، އެއީ خرج مخرج الغالب. އެ އަނެއް ގޮތަށް މިސާލެއްގެ ގޮތުގައި ބަޔާން ކުރެވިފައި. އިނގޭ؟ أن رسول اشترى طعاما من يهودي، އަޅުމެންނަށް މަޝްހޫރު އިނގޭ ހާދިސާއެއް، ޔަހޫދީއެއްގެ އަތުން ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކާއެއްޗިސް ބައްލަވައިގަތީ. ގުދަން ކަންނޭނގެ ދޯ؟ އެއަށްފަހު ރަހުނެއްގެ ގޮތުގަ ކޯއްޗެއް ބޭއްވީ؟ ދަގަނޑު ދަހަނާއެއް ބޭއްވީ. އެހެން އެއީ ދަރަނި ރަހުނު ގޮތު. ބައި އަޅުގަނޑު ޙުކުމްތަކަށް ފުރަތަމަ އެއީ، لا يصح رهن ما لا يجوز بيعه. ވިޔަފާރި ކުރުން ހުއްދަ އެއްޗެކޭ ރަހުނެއްގެ ގޮތުގަ ބޭއްވުން. ވިޔަފާރި ކުރެވޭ ފަދަ އެއްޗެކޭ ރަހުނެއްގެ ގޮތުގަ ވާނެ. ކުއްތާއެއް ރަހުނެއްގެ ގޮތުގަ ބާއްވައިފިއްޔާ ރަނގަޅެއް ނުވާނެ. މިއުޒިކް އިންސްޓްރޫމެންޓްތައް، ގިޓަޔާ ބެރުތަކަކާ މި އެއްޗެއް ރަހުނެއްގެ ގޮތުގަ ބާއްވައިފި ރަނގަޅެއް ނުވާނެ. ދެން ކޯއްޗެއް؟ އޫރެއް، ރާތަށިތަކެއް، ރާޓައްޕެއް ރަހުނެއްގެ ގޮތުގަ ބާއްވައިފި ރަނގަޅުވާނެތަ؟ ނުވާނެ. ހަމަ ގޮތަށް ކުއްތާއެއް، ވަގުފެއް، ވަގުފެއް ވެސް ވިޔަފާރިއެއް ނުކުރެވޭނެ. އެފަދަ އެއްޗެއް ރަހުނެއްގެ ގޮތުގަ ނުބޭނެ. އެއީ ކީއްވެ؟ އެއީ ރަހުނު ބޭއްވުމުގެ މައިގަނޑު މަޤްޞަދަކީ ދަރަނި ނުދެއްކިއްޖެ ހާލަތުގަ އެއްޗެއް ވިއްކާލާ. ވިއްކާލާފަ ދަރަނި ދައްކާ. އެ މި ކިޔަނީ މޯގޭޖް ކުރުމޭ. ބޭންކުން ވެސް ހުންނާނެ މޯގޭޖް ކޮށްފަ އެއްޗެއް. އެ ބޭންކުން ވެސް އެ މީހުން ދަރަނި ނުދައްކާފި އެއްކަ މޯގޭޖް ކުރި އެތި އެމީހުންގެ ބާރު ފޯރުވޭ ހިސާބުގަ އޮންނަ. ދެން އޭތި ވިއްކާލާ ވެއްކާލާ ދަރަނި އެމީހުން އަދާ ކުރާނެ. އެއްނު. އެ މިސާލަކަށް މިކަހަލަ އެއްޗެއް ނުވެ ވިއްކޭނެ ގައިމުވެސް. ހުއްދަ ނޫން އެއްޗެއް ނުވިއްކޭނެތާ. އެހެންވެ އޭތި ކިހިނެއް ރަހުނެއް ގޮތުގަ ނުބޭއްވޭނެ. ويشترط معرفة قدر الرهن وجنسه وصفته. ރަހުނު ބާއްވަނީ ކޯއްޗެއް ކަމާ، އޭގެ ޖިންސާ، އޭގެ ސިފަޔާ، އޭގެ މިންވަރު އެނގެން ޖެހޭނެ. ރަހުނު ގޮތުގަ މި ބާއްވަނީ ކޯއްޗެއްތޯ، ޖަނަވާރެއްތޯ، ބިލްޑިންގެއްތޯ، ދޯންޏެއްތޯ، އިމާރާތެއްތޯ މި ސާފުވާންޖެހޭ. އަދި އެއީ ކޮން ކޯއްޗެއް ކިހާ މި ކިތައް ބިލްޑިންގެ އިމާރާތެއްތޯ، ކިހާ ކޮލެޓީ ކިހާ މިންވަރެއްގެ އެއްޗެއްތޯ އޭތި އެނގެންޖެހޭ. ހަމަ އެގޮތަށް ދަރަނި ރަހުނު ދޭ މީހާ އޭނަ މި ވާންޖެހޭ جائز التصرف مالكا للمرهون أو مأذونا له أن يكون الراهن. ރާހިނަކީ ކޮބާ؟ ރަހުނު ދޭ މީހާއޭ. ދަރަނި ނެގި މީހާއޭ ދޯ؟ جائز التصرف. އޭނަ މި ވާންޖެހެނީ ތަޞައްރުފް ކުރުން ހުއްދަ މީހަކަށޭ. مالكا للمرهون. ރަހުނު ކުރެވޭ އެތީގެ މިލްކުވެރިޔަކަށް ވާންޖެހޭ. ނުވަތަ އެއަށް އިޒްނަ ދެވިފަ މީހަކަށް ވާންޖެހޭ. ليس للراهن التصرف في الرهن بغير رضا المرتهن، ولا يملك المرتهن ذلك بغير رضا الراهن. ليس للراهن التصرف في الرهن. ރަހުނު ދީފަ ދެން އޭނައަކަށް ބޭނުމެއް ނުކުރެވޭ. ރަހުނު ދިން މީހާއަކަށް ދެން ރަހުނު ދިނުމަށްފަހު، އޭނައަކަށް ރަހުނުގެ ބޭނުމެއް ނުކުރެވޭނެ. އެ ހިސާބުން ދަރަނި ދައްކަންދެން އަނެކާގެ އަތުގަ އެ ރަހުނު އޮންނާނެ. ولا يملك المرتهن، އަދި ރަހުނު މިހާރު ދެވުނީ ދަރަނި ދިން މީހާ، އޭނައަކަށްވެސް އެ މިލްކެއް ނުކުރެވޭނެ ރަހުނު ދިން މީހާގެ ހުއްދަ ނެތި. لا يجوز للمرتهن الانتفاع بالرهن. ދެން ސުވާލަކީ، ރަހުނު ދެވުނު މީހާޔަށް ދަރަނި ދިން މީހާ އެއްކަލަ ރަހުނުގެ ބޭނުން ކުރާނެތޯ؟ ކުރާނެތޯ؟ ހެ؟ ކުރެވޭ ހާލަތެއް އެއީ، ކިރު އަރާ އެއްޗެއް ވެއްޖެ، މިސާލަކަށް ބަކަރި ކަހަލަ އެއްޗި ނުވަތަ ސަވާރުވެވޭ އެއްޗެއް ނަމަ އެއްޗިއްސަށް އެރިދާނެ. އޭގެ ކިރުވެސް ބޭނުން ކުރޭ، ޖަމަލު އެއްޗެއް. ހަމަ އެގޮތަށް يركب ويحلب إذا أنفق عليه. ޝަރުތަކީ އޭނަ ޖެހޭނެ އެއަށް ކާންދީ ހަދަން. އޭސަ ކާންދީ ހަދަން ޖެހޭނެ އެ ކިރު ބޮވޭނެ، އެއަށް އަރާ ސަވާރުވެ ތަންތަނަށް ދެވިދާނެ. އެހެންނޫން އަސްލަކީ އޭތި އޮންނާނެ އެއްގޮތަށް. އެހެންނު؟ އެހެން އޭތި ޚަރަދު ކުރަންޏާ އޭގެ ބޭނުން ކޮށްލެވިދާނެ. އޭގެ އަސްލު ނުދާ ގޮތަށް. އެހެންނު؟ المرهون أمانة، އެއީ އަމާނާތެކޭ. لا يضمنه إلا التعدي. އޭނާ އޭގެ ޒިންމާ ނަގާނީ އެއަށް ހައްދު ފަހަނައަޅާ ގޮތަށް އޭނަ ކަމެއް ކޮށްފިއްޔާ. އަސްލު މިންވަރުން ކުރަންޖެހޭ ގޮތަށް ކޮށްފި މައްސަލައެއް ނެތް. އެހެނަސް އަސްލު މިންވަރާ ޚިލާފަށް ކަމެއް ކޮށްގެން ކަމެއް ދިމާވެއްޖެ، ދެން އޭނަ ދަރަނި ދިން މީހާ، ރަހުނު މިހާރު ހަވާލު ކުރެވިފައިވާ މީހާ ޒިންމާ ނަގަން ޖެހޭނެ. فإذا حل الدين به رهنا وجب على المدين سداده. فإن امتنع أجبر الحاكم. ދެން އޭނަ ދަރަނި ނުދީފި ނަމަ، ކިހިނެއް މިވަނީ؟ އަސްލަކީ އެއްކަލަ ރަހުނު ވިއްކާލަނީ، ރަހުނު ވިއްކާ ނުލާކަމުގަ ވާނަމަ ޙާކިމް، ސަރުކާރުން އޭނަ މަޖުބޫރުކޮށްގެން އޭތި ވިއްކާލުމަށްފަހު އޭގެ ދަރަނި އަދާ ކުރެވޭނެ. އެހެންވީމަ މި ރަހުނާ ބެހޭގޮތުން މައި މައްސަލަ ތަޅުން ހިތުން މިއަދު މި ހިސާބަށް ނިންމާލާނީ. هذا والله أعلم. صلى نبينا محمد وعلى آله وصحبه أجمعين. މަތީގެ.